อย่านบไมค์เด้อพี่น้อง นบบ่ได้ กราบสบายดีและสวัสดีพ่อแม่พี่น้องกันเมิดสู่หมู่สู่คน มื้อนี้ก็มาพบมาพ้อกับน้องสมใจคือเก่าคือเดิม มื้อนี้น้ำใจจะบ่มีคลิปหยังแล้วพี่น้องเนาะ มีคลิปเล็กๆน้อยๆนะพี่น้อง จะถ่ายให้พี่น้องเบิ่งเนาะพี่น้องเนาะ พี่น้อง มื้อนี้น้ำใจบ่ได้ไปไสพี่น้อง ก็จะซ่อมเนาะพี่น้อง จะซ่อมขาตั้งกล้องเนาะพี่น้อง ขาตั้งกล้องน้ำใจเพพี่น้อง ก็เลยจะซ่อมให้พี่น้องเบิ่งพี่น้อง ก็พร้อมแล้ว เดี๋ยวไปกันเลยพี่น้อง เดี๋ยวน้ำใจไปเอาขาตั้งกล้องกันเด้อพี่น้อง ขาตั้งกล้องไกลเลยพี่น้อง แป๊บๆพี่น้อง เด้อพี่น้อง แป๊บ ขาตั้งกล้องน้ำใจพี่น้อง นี่นะพี่น้อง อันนี้ก็เป็นห้องน้ำใจนะพี่น้องนะ พี่น้องเอ้ย เอาให้มันสั่นก่อนนะพี่น้อง บ่ได้ใช้ดนแล้วพี่น้อง เอาไว้อยู่นั่นพี่น้องเนาะ พอดีน้องๆพี่น้องเฮ็ดเล่นหักนะพี่น้องเนาะ บ่ได้ใช้ดนมันก็แบบจักสิว่าใดพี่น้อง บ่ได้ใช้ดนมันอันนั้นพี่น้องเนาะ มันมีแต่ขี้ฝุ่นหยังพี่น้องเกาะพี่น้อง แล้วก็มีเด็กน้องๆ น้ำใจก็บ่ได้เฮ็ดหยังพี่น้อง น้ำใจ น้องของน้องสมใจนะ ตำหน่อยหนึ่งก็หักเลยพี่น้องนะ เบิ่งนั่น มันก็แบบจักเขาเรียกอะไรพี่น้อง ภาษาลาวเทิงน้ำใจผู้บอกพี่น้องนะ เบิ่งมันหักเลยเปื่อยมาเลยพี่น้องเนาะ ต้องขอโทษขออภัยเด้อพี่น้อง ที่รักษาของบ่ได้ของดีบ่ได้เนาะพี่น้องเนาะ ทั้งที่พี่น้องสู่คนตั้งใจซื้อมาให้น้ำใจ น้ำใจก็ขอโทษขออภัยแฮงพี่น้อง ขอโทษขออภัยแฮงเด้อพี่น้อง น้ำใจจะมาซ่อมพี่น้อง เดี๋ยวแป๊บพี่น้อง ไปเอายางกาวพี่น้อง กาวสร้างพี่น้อง ติด นี่พี่น้อง อันเดียวนะพี่น้อง จอดได้อยู่ เอ้ย เดี๋ยวพี่น้อง ติดอยู่ กดแบบนี้เด้อพี่น้อง กดค้างมันพี่น้อง ให้มันติดกันเนาะ เออ พี่น้อง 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 โอ้ย ติดมือ โอ้ย ยางกาวฮ้อนเลยพี่น้อง ฮ้อน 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 พี่น้องเอ้ย เบิ่งพี่น้อง ฮ้อนโพงเลยพี่น้อง ยางกาวติดพี่น้อง ฮ้อนแต่ว่า ฮ้อนแฮง ฮ้อนแฮง มันบ่ติดปานใดเนาะพี่น้อง ยางกาวย่นหนึ่งน้ำใจซื้อ ซ่อมสองเทื่อเลย ซ่อมขาตั้งกล้องตัวนี้ มันติดหรือบ่ติดพี่น้อง เฮามาลุ้นกันเนาะพี่น้อง ลุ้นนำกันพี่น้อง สิได้หรือบ่ได้เนาะ มันออกบ่ได้รถของ โอ้ ติดเลย ติดหนัง ติดในหนังเฮาเลยพี่น้อง เบิ่ง พี่น้องบ่เห็นเนาะ เกรียมๆนะพี่น้อง เออ อ้าว เชิญ เบิ่งหักพี่น้อง เบิ่งหักครึ่งเลยเนาะ ขาตั้งกล้องตัวนี้ น้ำใจก็คิดว่า เรื่องมันหักง่ายแฮงเลยพี่น้อง น้ำใจก็ต้อง มันเป็นแบบความประมาทน้ำใจนะพี่น้องเนาะ บ่ระวังพี่น้อง นี่พี่น้อง มันก็ได้เลยพี่น้อง มันหักเลยพี่น้องนะ นี่พี่น้อง หักก่อน พูดกระโดดเสร็จมือยาวพี่น้อง ไม่สิตัดเด้อพี่น้อง ว่าสิตัดจั่งใดพี่น้อง เนี่ยพี่น้อง เด้อพี่น้อง เดี๋ยวนี่ก็เฮาก็ใส่กันแล้วนะพี่น้องเนาะ นี่พี่น้อง เบิ่ง นี่พี่น้อง พอนี่ก็ยางกาวมันจะติดพี่น้อง มันหลุดเนาะพี่น้อง มันจะติดยางกาวเลย บ่ให้มันขยับเลยพี่น้อง แบบนี้เลย อย่ามานะพี่น้องเนาะ มันยังมีคาตั้งกล้องอันนี้ ที่ผู้ใหญ่ใจดีซื้อให้พี่น้อง ว่าเสียงเอามาให้เนาะพี่น้อง ใส่แบบนี้เลยพี่น้อง เบิ่งมันหลุดจังเลยพี่น้อง เห็น เอ้ย โอ้ย หัก มันเฮ็ดใส่คาตั้งกล้องตัวนี้พี่น้อง เกือบหักพี่น้อง ขอโทษไปพี่น้อง นี่พี่น้องเบิ่ง มันหัก มันหลุดเอาเองเลยพี่น้อง เฮ็ดแล้วหักอีกพี่น้องนะ หลุดแล้วมันหักพี่น้อง มันจะงึกจับเฮ็ดไปพี่น้อง ใส่หลุดพี่น้อง หลุดแบบหักเลยพี่น้อง เสียดายเด้พี่น้อง พี่น้องก็ประมาณนี้พี่น้องเลย ยังบ่ได้คือเก่าเนาะพี่น้องเนาะ แต่ก็ใช้งานบ่ได้พี่น้อง ก็อย่ามันพี่น้อง เบิ่งให้พี่น้อง ไว้นี่ก่อน เอาไว้เบิ่ง บางทีมัน เฮาจอดบ่ทันนั่น มันก็อันนั้นพี่น้อง เบิ่งพี่น้อง นี่มันเริ่มแมบพี่น้อง มันเริ่มสิหักคือเก่า นี่ นี่ เห็นพี่น้อง นี่ นี่ บ่อนนี้ บ่อนลอยนี่พี่น้อง นะ มันจะกระงึดพี่น้องนะ เฮ็ดแบบนี้ก็มันก็สิหักพี่น้อง มันก็ดนนะ บ่ได้ใส่ก็เป็นแบบนี้พี่น้อง เป็นนำเด็กน้อยนำพี่น้อง น้องลำใจก็ขี้ดื้อเด้อพี่น้อง เสียดายเด้อพี่น้อง คาตั้งกล้องนี่ เขาซื้อประมาณแพงๆ เลยพี่น้อง พี่น้องเดาเอาพี่น้องว่าเท่าใดพี่น้อง เพิ่นอยากจะดีซื้อให้น้ำใจ น้ำใจก็ยังบ่ฮู้กันพี่น้อง บอกหน่อยเด้อพี่น้อง คาตั้งกล้องมันมีเท่าใดเขาซื้อพี่น้อง เสียดายเด้อพี่น้อง เสียดายแฮงเลยพี่น้อง เฮ็ดดนๆ นี่ เฮ็ดคาตั้งกล้องนี่มันหักสองสามมื้อแล้วพี่น้องเนาะ ก็ยังมีตั้งกล้องอีกตัวนั้นพี่น้อง ยังมีไมค์เซลฟี่เนาะพี่น้องเนาะ เขาไมค์เซลฟี่นี่นะ ตัวนี้มันก็ธรรมดาคือเก่าพี่น้อง มันก็แพงเด้พี่น้อง เบิ่งมันบ่ธรรมดาเด้พี่น้อง ตั้งค่าบางทีน้ำใจถ่ายเฮ็ดคลิปนะ ก็บ่ได้ถือไปพี่น้อง ไปมือนี่แหละ แต่เอาไป ไปมันก็หักพี่น้อง ตัวนี้มันหักแฮงง่ายกว่าตัวนี้อีกพี่น้อง ตัวน้ำใจตั้งอยู่นี่พี่น้อง ลองให้เบิ่งก่อนพี่น้อง พี่น้อง คือพี่น้องฮู้เลยพี่น้อง คาตั้งกล้องนี่ใช้งานบ่ได้เลยนะพี่น้อง คามันหักจริง เอาใบก่อนนะพี่น้อง ถอดมันดีเดียว น้องๆ เฮ็ดหักพี่น้อง ถอดตัวนี้มันก็ยากอยู่พี่น้อง อื่นถอดง่ายพี่น้อง มีแต่ตัวนี้นะถอดยากๆ ไว้ก่อนนะพี่น้อง อย่ามันนะพี่น้อง เสียดายเลยพี่น้อง ถ้ากล้องนี้น้ำใจหักแฮงเลยพี่น้อง หัก บ่ได้ โอ้ย พี่น้อง เสียดายเลยพี่น้องเอ้ย หักพี่น้อง ใช้งานบ่ได้แล้วพี่น้อง ไว้พี่น้อง เสียดาย ขอโทษขออภัยเด้อพี่น้อง ที่พี่น้องให้หักมาแต่น้ำใจฮักษาบ่ดีพี่น้อง เดี๋ยวขอโทษหลายๆ พี่น้อง มีเท่านี้แหละพี่น้องเอ้ย เอาตัวนี้พี่น้อง ตั้งกล้องมันสิบ่มั่นปานใดพี่น้อง คันลมพัดนี่ล่มเลยแบบนี้พี่น้อง ตัวนี้พี่น้อง แต่เวลาตั้งกล้องเฮาเฮ็ดคลิปหยังก็ง่ายๆ อยู่พี่น้อง ดีอยู่ตัวนี้พี่น้อง คันตัวนี้นะลมพัดมันก็บ่ล่มพี่น้อง แต่มันหักมันแหละวันนี้พี่น้อง เห็นเด้อ มันก็มีหลาย คันใครที่มีคาตั้งกล้องคงสิฮู้ดีเนาะพี่น้อง น้องน้ำใจเฮ็ดหักฮ้ายกะ เดี๋ยวผิดกันพี่น้องครับ บ่เว้าฮ้ายกันพี่น้อง นี่พี่น้อง ยังเหลือตัวนี้แหละน้ำใจใส่พี่น้อง นี่ตัวนี้เลยพี่น้อง ยังเหลือตัวนี้เลยพี่น้อง ถึงมันสิใช้งานบ่ได้พี่น้อง น้ำใจก็เอาไว้เก็บพี่น้อง ขาตั้งกล้องเนาะพี่น้องเนาะ น้ำใจสิเอาแบบนี้เลยพี่น้อง จับเอาพี่น้อง ขาตั้งบ่ได้เลยพี่น้อง มีแต่จับเอาแบบนี้เลยเนาะพี่น้องเนาะ พี่น้องเฮ็ดคลิปจับแบบนี้เลยพี่น้อง ตั้งบ่ได้ก็อย่าพี่น้อง อย่างน้อยเฮาก็ยังมีนี่เนาะพี่น้องเนาะ เฮ็ดแบบนี้เอาพี่น้อง มางออกพี่น้อง ส่วนตีนมันที่หักนะ เฮาสิเอาไว้เนาะพี่น้องเนาะ พี่น้อง จบแค่นี้พี่น้อง ถ้าใครชอบก็ฝากกดไลค์กดแชร์ทางช่องปูลิน Channel สำหรับคลิปนี้น้ำใจขอลาไปก่อน น้ำใจก็ขอบคุณพี่น้องหลายเด้อพี่น้องที่คอมเมนต์พี่น้อง แล้วก็ซัพพอร์ตน้ำใจพี่น้อง น้ำใจก็ขอบคุณหลายๆเด้อพี่น้อง และนี่น้ำใจขอลาไปก่อนพี่น้อง บ่มีหยังหลายนะพี่น้องเนาะ มื้อนี้บ่ได้ไปเฮ็ดเวียกพี่น้อง อ้าว พี่น้อง ขอกราบก่อนเด้อพี่น้อง สบายดี พี่น้อง ก่อนจะไปน้ำใจก็ขอฝากถึงปูลินนำเนาะพี่น้องเนาะ คลิปน้ำใจถ่ายตอนไปเฮ็ดเวียกหลายอย่างไรพี่น้อง แต่น้ำใจกดผิดเนาะพี่น้อง แบบเขาลบมาเลยพี่น้อง เลยบ่ได้ส่งให้เพิ่นพี่น้อง เอาส่ำนี้แหละพี่น้อง ขอฝากถึงเพิ่นนำเนาะพี่น้องเนาะ ที่